กราบสบายดี ทั้งฝั่งลาว ฝั่งไทย ทั้งต่างประเทศ เบิดสุผู้สุคน มื้อนี้ก็มาพบพ้อกับน้องสาเนาะ ทางน้องสากะอยู่ป่า เข้ามาเอาไม้กับพ่อเฒ่า กับอ้ายธง กับแม่เฒ่า ทางอ้ายธงกับพ่อเฒ่าเพิ่นเอาขึ้นหลายแล้ว สบายดีเด้ออ้ายธง สบายดี โอ้ ทางแม่เฒ่าเพิ่นก็ สบายดีแม่เฒ่า สบายดีเด้อพ่อเฒ่า ตัดไม้เอาไปเฮ็ดไม้เซ็นบ่พ่อเฒ่า เซ็นมัน เซ็นเฮือน เซ็นโต เซ็นตูบ ทางอ้ายธงเพิ่นก็ขนขึ้นรถแล้วกับแม่เฒ่า กับแม่เฒ่า พ่อเฒ่า พอแล้ว มื้อแพงสัมผัสกินเนาะ เขามันยามนี่มันเนาะ เราก็บ่ถือเนาะ นี่คือเดี๋ยวมันจะมายามขมือเด้อนี่คือ เพิ่นทางอ้ายธงเพิ่นก็ หิบว่าหิบมาว่ะ ไปเสือตูดตูดมากใหญ่ มันก็คือเขาเลยนี่ เออ แล้วมันอันนี้ คุณบัดนี้ทางอ้ายธงเพิ่นก็ติดรถไถแล้ว ก็สิได้พากันเมือแล้ว สวยแล้ว โอ้ ทางอ้ายธงเพิ่นก็สิเวียรถไถแล้ว คุณทางอ้ายธงเพิ่นก็ เพิ่นกำลังเวียรถ อ้ายธงเพิ่นมาแล้วบัดนี้ เดี๋ยวรถไถมาแล้ว ก็สิได้พากันเมือแหละ สวยเติบเลย ตัดไม้ส่ำนี้ก็พอทางพ่อเฒ่าเพิ่นว่า บัดนี้ก็ออกมาฮอดทางแล้วบัดนี้ ทางอ้ายธงก็เป็นคนขับรถแหละ เสียงนกมันฮ้องเสียงแซว เสียงนก มันฮ้องเสียงแซว มาตัดไม้ก็บ่ได้ไกลปานใด กับเตาถ่าน เฮ้ย ไห้นำ มันอาจสิมีขี้หินหลายแหน่ นี่เด้อ ตอนนี้กำลังขึ้นรถเมือเตาถ่าน ตอนนี้กำลังสิฮอดทางเข้าเตาถ่านแล้ว ขึ้นรถมาก็บ่ไกลปานใดเนาะ แม่ๆ พี่น้อง ขึ้นรถมาก็บ่ไกลปานใด นี่เลย ฮอดทางเข้าเตาถ่านแล้ว บัดนี้ตอนนี้ก็มาฮอดเตาถ่านแล้ว ทางพ่อเฒ่ากับอ้ายทงเพิ่นก็ขนไม้ลงบัดนี้ นี่เลย ไม้ก็ได้หลายเติบอยู่ โอ้ ทางอ้ายทงกับพ่อเฒ่าเพิ่นก็ขนลงแล้ว มาแล้วจ้า มาบ่ มาจะบ่ มาแล้วล่ะ ไปจะเอาเพิ่นน่ะ มาผู้เดียวแล้วล่ะ ตอนนี้ก็เริ่มสวยแล้ว ตอนนี้แดดออกแล้ว เอาไม้มาเฮ็ดไม้เซ็น ขนแล้วแล้ว บัดนี้ก็ นี่เลย ไม้เซ็น โอเคเนาะพี่น้อง ตอนนี้ก็เอาฟืน บ่แม่นฟืนเนาะ เอาไม้ พ่อแม่พี่น้องเอ้ย เว้าผิดเว้าถูก แม่ FC จนบ่เข้าใจปานใด เพิ่นแชทมาก็ได้ เพิ่นส่งเสียงมาก็ได้ เพิ่นเขียนมา เพิ่นคอมเมนต์มาเนาะ โอ้ ทางเอื้อยน้อย เราเฮ็ดคางมันเนาะ บัดโตทางกลางนี่พัดน้อยลง น้อยลง บัดโตใหญ่ๆเนาะ พัดผู้อยู่ท้ายพู้น สบายดี โอ้ กล้องก็บ่ค่อยแจ้งเบิ่ง ย้ายไปทางใหม่ก่อน เอาไม้เซ็นตูบมาแล้วก็มาหาทางเอื้อยน้อยเนาะ ไม้อันแนบ อันผากระจาด ตัวนี้ก็น้อยพุ้นดอก โธ่ ตัวทางหลังเจ้านั่นคือน้อยแท้ เนี่ย ถ้าจะหาเล่นมัน ตัวนี้มันโคตรเนาะตัวนี้ ทางผู้เฒ่าเราย้ายรถแล้ว เอาไว้ห่มแล้ว เสร็จ เสร็จ บาดนี้ขดครึ่งหนึ่ง สิเฮ็ดจั่งใดเด้บาดนี้ เอาให้เซิงกันเด้อ อันคางมันก็ได้ คางบ่เซิงกันก็แล้วแล้วนะ ตัวหนึ่งสั้นตัวหนึ่งยาวบาดนี้ เจ้าก็เอาให้มันส่ำกับตัวสั้นนั้น แค่มันยาวคือตัวมันยาวสิบ่ได้แล้ว พื้นได้จักรถเลยเอ้ยน้อย สองรถ โอ้ สองรถก็คือว่าหลายเติบเนาะ ยังสิได้มาอีกบ่ บ่ จ้างรถเนาะ จ้างให้เขาตัดให้นะ ให้เขาแก่มาพร้อม กินข้าวแล้วบ่เจ้า กินคือกัน เฮาก็มาเลยยังบ่ได้กินคือกัน เดี๋ยวสิได้กิน อันแม่เฒ่าลาวเฮ็ดกินอยู่ นกเขา ลาวได้นกอิหยังแหละ นกเขาบ่ จะหาใหม่ได้นี่ ใหม่สิ ของกินธรรมชาติเนาะ ใหม่ใหญ่สิพัน พันออกโตขดๆ ทางนั้น เด้ ซื้ออยู่นะ ตัดออกทางปลายมันน่ะ แม่นทางกกมันน่ะ ตัวกกตัวปลายก็ตัดออกให้มันซื่อกัน มันว่าตัวก้อน มันว่าตัวมันก็ คางมันยังบ่พอซ้ำ คางมันยังบ่ได้ซ้ำ ถ่านทางน้องทงก็ไหม้ข้างเดียว ข้างหนึ่งบ่ฮู้ว่าสิไหม้หรือบ่ เพื่อให้ตู้พ่อเฒ่าแล้วจั่งขวัด ให้มันไหม้เบิด มื้อคืนนี่ก็มาเผาจนดึก จั่งได้เมือก็เลย เอา อ่ะ เอ้ยน้อยอยู่พี้เนาะ พ่อแม่พี่น้องเอ้ย ลืมเดกล้องไปหาลาว โอ้ ป้านาเพิ่นมาแต่อาบน้ำบ่ป้านา อ๋อ แล้วก็ย่างเด็กๆ ไปเลย แล้วก็ เออ ว่าซั่น แต่ว่าค่อยๆ เอาบ่ได้ยิน โอ้ เอา โอ้ ตอนนี้ก็ เอาดีๆ ได้ล่ะเอ้ย สบายดีเด้อล่ะ พูน ระวังปากแหนขี้ดินได้เมื่อกี้นี่ มันใหญ่เกิน มันใหญ่เกิน เราเจือก ข่อยต้องได้เอิ้นลาวหญ้าเด้ เอาก็ถืกเลยเด้เอิ้นหญ้าเนาะ แม่นวะ เอิ้น รถทิพย์พอดี 3 มื้อ เราว่า โอ้ บ่อยากเป็นผู้อันอิหยังก็ บ่อยากเป็นเหยาะเป็นหญ้าเด้ อยากเป็นผู้แสดผู้สาวอยู่แล้วว่าซั่น เป็นเอื้อยเป็นอิหยังไปก็ยังไคแหน่ เพราะว่า โอ้ บ่หยอก บ่หยอก สั่น หรือว่าเอาไปใส่ต้นหมาก แม่ FC เพิ่นให้เอิ้นหญ้าก็ตามนั่นแหละ เฮ็ดได้เนาะ มันคือเป็นแบบนี้นะ อ้าว ระหว่างนี้ก็รอไปก่อนนะ ทีมงานยังมาบ่ครบ มื้อนี้เอื้อยหลาเพิ่นมาเช้าแหน่จักหน่อยมื้อนี้ เช้าตีนี่ฮะ 8 โมง 9 บ่ บ่แล้ว มื้อนี้หั้น เฮาบ่ได้นี่ไอ้นั่น ก็ถือว่ามาไวกว่าหั้นนะ มาไวกว่าแต่ก่อน เราลอกกันกาบไม้เด้ เราว่ามันแฮงทนและลอกกาบไม้นะ เราว่า ถ้าให้ดีนะ ให้แช่น้ำพร้อม จัก 4-5 มื้อ โอ้ อันนี้ก็หาไม้ในกองมันก็บ่มี ไม้ซื่อๆ ในกองเนาะ ลองปั๊มออกมาเบิ่งดูทางพื้นเนาะ ไอ้น้อย เด้ ไอ้ทง ไอ้ทง อ่ะ โอเคเนาะ เดี๋ยวให้เอื้อยน้อยเราอันเฮ็ดค้างถ่าน เดี๋ยวสิไปหาทางพ่อเฒ่าก่อน เรากำลังลอกไม้อยู่ พ่อแม่พี่น้องเอ้ย เดี๋ยวไปหาเบิ่งพ่อเฒ่าก่อน ตะ พ่อเฒ่าเพิ่นลอกกาบไม้บ่เพิ่น ลอกกาบไม้ ไม้หยังแหละก็บ่ฮู้ดอก ไป โห ขากล้องน้องสาเพิ่น จักเอามาแต่ไสดอก เอามาแต่ไสขากล้องนี่ ฮะ อ้าว คือว่าบ่เห็นมื้อคืนนี่ มันอยู่ข้างนั่นนะ บ่ เมื่อคืน บอกมันมาพร้อมข่อยเด้ บ่เอาเมือกันนะ มาพร้อมเวลาบ่จักซะ อ่ะ ไม้หยังเลย ไม้แกงแซงวะ ทางพ่อเฒ่าลอกอยู่ไม้แกงแซง โห ตูบก็กำลังได้โครงห่างหลายเติบเลย เฮ็ดมันนี่ก็สิเกือบแล้วพุ้นแล้วนี่นะ ลอกกาบมัน อันมอดบ่กินบ่ แห้งงามเลย มันใหญ่ยังนำกาบมันบ่ แถมมอดบ่กินอีกเนาะ ลอกกาบได้แห้งคักแล้ว ไม้อีหยังเสียเขาลอกกาบแล้วไปแช่น้ำนำมันจังอันนั้นนะ ไม้อันนี้เหรอวะ บ่อแก้ว ไม้กระดาวช้างก็คือว่าเห็นเขาแช่น้ำอยู่ได้ตอนนั้น แช่น้ำก็ได้ แช่น้ำกาบมันร้อนแห้งคัก ร้อนแล้วมอดบ่ขึ้นเนาะ ปวกก็บ่ขึ้น งามเลยเด้ ปลายมันผู้บ่อันนั้นบ่ มันคือกิน มันคือเขากิน เอาเลย ไม่ ลำใหญ่ย่าแล้วมันก็น้อย ลำน้อยละปะ ลำน้อยบ่เลาะดอก เลาะได้เลย โอ้ย งาม มันคือเทงเนี่ย คือเทงมาจักปีแล้ว ยังอยู่ไหมนี่ล่ะ แม่นนี่ คือเทงหน้า เถียงนา อันนั้นหั่นนะ นี่มันจักปีละ หมอดนี่ หมอดก็บ่กินเนาะ ตัวหมูห้ำมัน เสาเด้ซะ ให้เขาก็มันกันตัวหมูห้ำ เสาก็ไม้อันนี้บ่ บ่แล้ว ไม้แดง ไม้แดง คือมันแน่ ว่าแล้วอยู่บ้านมันไม้หลายเนาะ นี่คือมัน มาเลย ลูกมันก็อยู่คนบัก ลูกชาย ลูกมัน ได้แล้ว มันงาม โอ้ ได้เลาะนี่ทั้งหมดนี่ เมื่อยหลอกเนาะ มันอันนั้นโพด เผื่อหลอกเบิดอีกว่าต่อ ทำมาแล้ว แต่ว่ายังเหลืออยู่จักลำมันนี่ หลายลำอยู่ รถลำใหญ่เล็กยาก มึงกูแทะมาก่อนเลย ฮะ สับ แค่ว่าตัดเนาะ ซ้ำกันอยู่ติ มันบ่ได้เลย มันยากนะ แทะมาก่อน ถึงแล้วเนาะ เออ ก็ถึงแล้ว พ่อเฒ่าเพิ่นก็เอาเปลือกมันออกบ่พ่อเฒ่า เอากาบมัน พ่อเฒ่าลอกกาบมันออก นี่เลย ทางพ่อเฒ่าเพิ่นก็ลอกกาบออกเนาะ ทางแม่เฒ่าเพิ่นก็เฮ็ดกินอยู่พู้นพู้น ทางพ่อเฒ่าเพิ่นก็ลอกเปลือกไม้หรือว่ากาบไม้เนาะออก เอา บัดนี้ทางน้องสากาสิได้จบคลิปไปเพียงเท่านี้ ไปพบพ้อกันในคลิปหน้าเด้อ กราบขอบคุณขอบคุณทางแม่ FC เบิดสุผู้สุคนที่เบิ่งคลิปของน้องสาตั้งแต่ต้นจนจบที่บ่ข้ามโฆษณา ทางน้องสาว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่ FC เบิดสุผู้สุคน ทางน้องสาสิขอตัวลาไปเพียงเท่านี้ ขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย